4발 자전거에서 2발 자전거로 넘어갈 때 우리 집 앞 학교 운동장에서 주말마다 자전거를 타면서 넘어지는 연습을 했지만 결과라고는 겨우 무릎에 까진 자국이 전부였다. 옆집에 사는 친구는 벌써 2발 자전거를 탄다고 그렇게 투덜대면서 속상함에 입을 삐쭉 내밀고 있을 때 아빠는 하늘보다 큰 손으로 나의 볼을 감싸며 말했다. 괜찮아. 아빠가 뒤에서 넘어지지 않도록 꼭 잡아줄게. 아빠와 자전거 연습을 하러 가는 길은 나 혼자 가는 길보다 훨씬 안심이 되었지만 정작 자전거 안장에 올랐을 때의 나는 불안감에 자꾸 뒤를 돌아보았다. 아빠가 정말 내 자전거 뒤편을 꼭 붙잡고 있는지, 내가 속도를 맞추지 못하면 아빠의 손이 자전거로 놓쳐버릴 수도 있다는 생각에. 어느 날에는 소시지 반찬을 먹는 중에 자꾸 어금니가 흔들리는 것이 불편해서 얼굴을 찡그리며 씹고 있었는데 나를 유심히 바라보던 아빠가 말을 걸었다. 이빨 흔들리니? 나는 흔들린다고 말하면 당장이라도 병원에 가야 한다는 생각에 고개를 저으며 말했다. 아니, 소시지 먹다가 양파 씹어서 그래요. 아빠는 그런 나를 보곤 모든 것을 다 알고 있다는 눈빛으로 안방에서 얇은 실타래를 가지고 와선 문고리에 묶는 것이었다. 우리 애기 신기한 맛을 보여주려고 그래. 그리곤 입안에 손을 집어넣어 나의 흔들리는 이와 문고리에 묶인 실을 연결했다. 5초만 이러고 있으면 딸기맛 추파춥스가 아빠 주머니에서 나오지요. 맞다. 늘 그랬다. 내가 아빠가 뒤에 있다는 생각에 안심하며 열심히 페달을 밟던 그 자전거에는 뒤를 돌아보니 아빠는 자전거에서 손을 떼고 있었고 저기 저 멀리에서 나를 향해 손을 흔들고 있었다. 아빠는 그대로 멈추지 말고 달리라며 손을 내 쪽으로 휘젓고 있었다. 소시지를 먹기에 불편한 이가 없어진 순간에는 아빠의 손이 내 이마를 세게 밀치고 있었다. 그리곤 새 이빨이 돋아날 것이라며 나를 향해 손뼉을 치고 있었다. 그리고 그 뒤에는 언제나 아빠의 흐뭇한 미소가 있었다. 하지만 나는 그 순간마다 아빠가 나를 속였다는 생각에 울고 있었다. 먼 시간을 지나 그때의 아빠가 했던 행동이 나를 위했던 것이라 깊이 이해를 했지만 머리가 작은 꼬마였던 나에게는 자전거를 놓아버린 내 이마를 세게 밀쳐버린 아빠의 손이 매정하게만 느껴졌다. 믿었던 어떤 것으로부터 배신당했다는 느낌을 받았었다. 아, 그치. 늘 그랬다. 어릴 때부터 언제나 시련은 나에게 그렇게 다가왔고 나는 늘 그렇게 헤쳐나갔다. 지금의 나는 아직도 무척이나 어려서 모르고 있는 것일 거야. 아직은 어려서 모든 힘든 순간들에 대하여 나의 노력이 배신한 것이라 느껴지는가 보다. 그때 나를 속인 아빠의 매정한 손처럼 매정하게도 나를 배신했다고 생각되나 보다. 그리고 그 뒤에는 흐뭇하게 나를 바라보는 아빠의 미소가 있을 것만 같다. 그래서 오늘도 버티며 살아야겠어, 아빠. 나는 아빠 덕에 혼자서 2발 자전거를 탈 수 있었고 아빠 덕에 밥을 먹을 때 꼭꼭 씹어 삼킬 수 있었으니까. 아무도 잡아주지 않는 자전거를 타는 것이 두렵더라도 멈추지 않고 꿋꿋하게 페달을 밟았던 순간과 흔들리는 이가 뽑히는 아픔을 참은 날들이 있었으니까. 그러니까 이번에도 그때랑 다를 것 없다고 해줘요. 그렇게 되도록 해줘요. 하늘보다 큰 손으로 이 2볼을 감싸주면서 아직은 어려서 그런 거라고 말이야. 아빠가 늘 뒤에 있어준다고 말이야. 이 순간이 지나면 딸기맛 추파춥스보다 달콤한 행복이 있을 거라고 말이야. 후에 지금 이 시련은 나를 성장시켜 줄 것이라고. 그러니 지금은 두렵기만 하고 아프기만 한 것이 당연한 것이라고 말이야.
어릴 때에는 놀이터에 놀 친구가 없으면 외롭고, 조금 나이가 들어선 사랑을 나눌 연인이 없으면 외로웠다. 좀 더 크니까 잔소리해줄 엄마가 없는 게 외롭고, 등을 밀어줄 사람이 없는 게 외롭더라. 이젠 다 커버린 것인지 외로운 게 너무 많은데 뭐가 외로운지는 잘 모르겠고, 술 좀 취하면 외롭다는 생각이 파도처럼 나를 집어삼키더라. 아, 주변에 결혼하는 친구들이 생기면서 축하할 일이 늘어나는 반면, 뭐랄까, 누가 죽었더라, 누구 아버지가 돌아가셨더라, 이런 슬픈 소식도 쉬지 않고 들려오는 것 보면 세상 참 행복하고 잔인하게 돌아가는구나 싶고, 그러다 보면 난 언제 결혼하나, 우리 아버진 잘 지내려나, 건강도 걱정되고, 그렇게 정신 차릴 새 없이 살다 보니까 이젠 별일이 일어나도 그냥 그랬구나 싶다. 별 감정 없이 말이야. 요즘은 그냥 딱 무엇 때문이 아니라 그냥 살아가는 것 자체가 외롭다 생각한다. 그래서 가끔은 정확히 무엇 때문에 외로웠던 시절이 그립다. 무엇 때문에 외롭고 공허하고 쓸쓸한지 알 수 있던 시절 말이야. 이유라도 알면 고칠 수라도 있을 텐데, 요즘은 도통 내가 뭐 때문에 외로운지 그 이유를 모르겠다. 친구도 있고 연애도 간간히 하고 일도 곧잘 하고 있는데 그냥 뜬금없이 자고 일어나면 외롭고, 지하철에 서 있다가도 외롭고, 술 먹으면서 외롭더라. 살면 살수록 점점 돌아갈 수 없는 시간이 늘어나기 때문에 그게 나를 통째로 외롭게 하는 건지도 모르겠다. 얼마큼 늙었다고 벌써 옛날 얘기하면서 정확히 무엇 때문에 외로웠던 시절이 그립다 말하는 거 보면 말이야. 그런 거 보면 살아가는 거 그 자체로 참 외로운 거구나 싶다. 그래서 종종 자신이 없다. 이렇게 살아가다가 내 삶이 저만큼이나 멀리 가버리면 그땐 내가 얼마큼 이유 없이 외로워야 할까 하고 문득 생각이 들더라. 이렇게 사는 게 잘 살고 있는 건가? 정말 맞는 건가 싶고, 그러면서 또 이런 생각이 들더라. 살면서 딱히 이유가 없더라도 다 외로워지는 건가? 외로움은 사람의 본능인가 싶더라. 오랜만에 만난 친구와 술 한잔 기울이고 헤어지려고 하는 길. 친구는 갈증이 나지 않냐고 뭐 좀 마시자며 편의점에 들리자고 했다. 집으로 가는 방향을 조금 틀어서 도착한 편의점에는 참 많은 종류의 캔 음료가 있었다. 곧 그 많은 것들이 하나 둘 시선에 들어왔고, 또 어떤 것들은 눈길 하나 없이 스쳐 지나갔다. 복잡하게도 진열된 상품들을 보곤 찰나의 생각이 머릿속을 가득 채웠다. 오늘 친구는 이야기했다. 내가 연애를 하지 못하는 이유에 대해서 말이다. 나는 외롭다는 말을 자주 달고 살았고, 그 말을 들어왔던 친구는 외롭다 외롭다 말만 하면서 개선하려는 노력이 전혀 보이지 않는다는 핀잔을 주었다. 사람을 만나는 것에는 명분이 필요하다고 말이다. 그 명분을 만들지 않으면서 계속 외롭다고만 하면 어떡하냐고. 예로 들어 내가 대학생이라면 어떤 동아리에 들어간다든가 하는, 상대방과 자연스럽게 이어질 수 있는 일종의 명분 말이다. 내가 인연을 만날 수 있도록 만들어주는 명분. 친구는 편의점에 들어가자마자 자연스럽게도 즐겨 마시던 밀키스를 집어들었다. 나는 그런 친구가 했던 말을 떠올리며 넌지시 물음을 던졌다. 녀석이 말했던 그 명분이란 말, 여기 이 편의점에서 만나기 위해 진열된 저 캔 음료들도 참 먼 거리를 달려왔을 테고, 너 또한 가던 길을 틀어서라도 이곳에 도착했지만 결국은 네가 선택하는 것은 따로 있지 않냐고. 손에 집어든 밀키스와 같이 말이다. 굳이 바로 여기 이 편의점이 아니었어도 넌 어딜 가서든 밀키스를 고를 것이지 않냐고.
명분과는 상관없이 이어질 것은 이어지게 되어 있고 이어지지 않는 것은 이어지지 않는다고 말이다. 어찌 들어보면 운명론과 같이 우스갯스러운 이야기일 수도 있지만 친구의 행동은 꼭 그것을 대변하는 듯 보였기 때문이다. 친구는 다시 음료 매대를 쓱 훑어보면서 답을 했다. 봐봐, 이것들 말이야. 다 저마다 선택받으려고 화려하게 치장을 했잖아. 날이 덥네. 포카리 하나 사줄 테니까 너도 마셔라. 그러곤 밖으로 나와 담배 한 대를 피우며 이야기를 이어갔다. 나는 사실 이 밀키스를 먹으려고 편의점에 들렀지만 그 포카리가 참 시원하겠다 생각이 들어서 하나 더 고른 거야. 진 퍼런색으로 칠된 게 시원할 것만 같아서 말이야. 봐, 저 하찮은 캔 음료도 누군가에게 선택받으려고 화려하게 치장을 했잖아. 또 그래서 내가 선택을 했잖아. 너도 그렇게 누군가에게 선택받을 수 있도록 준비를 해야지 임마. 운명 좋아하네. 이어질 것이 세상에 어디 있어? 하나를 가르치면 하나만 하는 이 멍청아. 나는 잠시 벙찐 표정을 지었다. 그리곤 장난스럽게 친구를 툭 치며 무언의 수긍을 보냈다. 그렇게 담배를 마저 피우고 우리는 서로의 집 방향으로 갈라섰다. 집으로 돌아오는 길엔 오늘의 대화에 대해서 되새겼다. 아니, 좀 더 정확히는 내가 외롭다 한 것의 진정한 의미에 대해서 되새겼다. 밀키스를 좋아하는 녀석이, 어릴 때부터 동네 슈퍼에서 꼭 밀키스를 골라갔던 그 녀석이 편의점에서 역시나 밀키스를 고르고 어떠한 이유 때문에 추가해서 고른 포카리가 마음에 걸렸다. 내 손에 쥐어있는 텅텅 빈 이 포카리. 나의 외로움은 단지 문자를 주고받거나 서로가 서로만의 애칭으로 불리는 또는 서로의 향기를 맡거나 하는 일종의 애정 표현의 부재로 나온 것은 아닌 것 같아서, 오히려 사람들을 만나고 연을 맺음으로써 겹겹이 쌓이는 외로움인 것 같아서. 친구야, 사실은 네가 포카리에 대해서 이야기할 때부터 마음 한쪽이 시큰시큰 외로워졌다. 이 포카리 말이다. 결국 동정으로 선택받은 것 아니냐. 내 마음과는 별개로 잠시의 변덕 때문에 선택받은 거 아니냔 말이다. 포카리가 퍼런색이 아니었다면 너는 다른 것을 선택했을 것 아니냐. 나는 언제까지고 나를 치장해서 선택받아야 하느냐 말이다. 그래, 너와 달리 내 사랑은 언제나 그쪽에 있었다. 나는 그게 외롭더라. 나라는 존재만으로 택해주는 사람이 없어서 말이다. 내가 화려해야만 선택받을 수 있을 것만 같아서 말이다. 그래, 차마 솔직하게 말하지 못했지만 그게 참 외로운 것이더라. 아빠, 나는 왜 별거 없이 태어난 거야? 우리 반에 연예인같이 하고 다니는 애가 있는데 걔에 비해서 난 못생기게 태어난 것 같아. 우리 반에 공부 잘하는 애가 있는데 걔에 비해서 난 머리가 나쁜 것 같아. 나는 별 볼 일 없이 태어난 것 같다고, 나는 걔네들에 비해서 특별한 것이 하나 없는 아이라고 아빠의 넓은 가슴에 기대어 울고 있을 때 아빠는 나를 도닥이며 말했다. 흔한 것을 특별하게 만드는 사람, 그런 사람이 특별한 사람이 되는 거란다. 나는 아빠가 말해주길 바랬다. 내가 걔보다 잘났다고, 걔보다 똑똑하다고, 걔들보다 특별하다고 그렇게 말해주길 바랐지만 돌아오는 말은 그런 종류의 듣고 싶은 말이 아니었기에 아빠의 말은 귓등으로 들리기 일쑤였다. 알록달록 포장되었지만 결국은 내가 걔네들보다 못난 사람이라는 소리로밖에 들리지 않았기 때문이다. 그래서 나는 오직 별 볼 일 없는 삶을 살아야만 했다. 별 볼 일 없는 외모에 별 볼 일 없는 성적으로
별 볼 일 없는 대학을 갔고 별 볼 일 없는 곳에 취업을 해서 별 볼 일 없는 가족을 꾸리게 된 것이다. 그렇게 나의 삶을 한탄하며 살아온 나에게 아빠가 말했던 특별한 사람에 대해서 또는 나의 가치에 대해서 다시 생각하게끔 만든 것이 있었다. 며칠 전에 우연히 보게 된 다큐멘터리였다. 다큐멘터리에는 여러 수집가들에 대한 이야기가 나왔는데 그 중에서도 보석보다 비싸게 팔리는 수석을 찾아다니는 돌 수집가, 그리고 세상 모든 화폐를 소장하고 싶다는 화폐 수집가의 이야기가 내 머리를 맴돌았던 것이다. 돌은 자신을 특별하다고 생각해주는 사람에게 보석보다 값어치 있는 돌이 되어서 다가오죠. 또 화폐 수집가는 애지중지하던 화폐를 감정받기 거부했다. 내가 특별하다고 생각하면 그것은 나에게 특별한 화폐가 되는 것이라고 했던 것으로 기억한다. 꼭 수집가라는 것이 나의 삶을 반대로 옮겨놓은 것만 같이 느껴졌다. 그래서 아빠가 하늘에서 나를 위해 보여주는 것이라고 생각이 들었다. 너의 하루가 별 볼 일 없는 하루라고 느껴지더라도 누군가에게는 특별한 하루일 것이야. 그래서 나는 매일매일 특별한 하루를 살아가는 것이라는 그런 의미로 말이다. 네가 비록 별 볼 일 없어 보이더라도 그런 너를 특별하게 생각하는 마음이 너를 특별하게 만드는 것이란다. 이렇게 말이다. 맞다. 흔한 것을 특별하게 만드는 사람, 그런 사람이 특별한 사람이 되는 것이라는 말은 분명 그런 뜻이었다. 훌륭한 외모를 가지고 있어서가 아니라 비상한 머리가 있어야만 되는 것이 아니라 주위에 이목을 집중시킬 만한 재주가 있어서가 아니라 흔한 것일지라도 특별하게 생각하는 나의 마음이 되려 나를 특별하게 만들어주는 것이었구나. 아빠, 나는 너무 남을 의식하고 살았나 봐. 별 볼 일 없는 삶을 살아야 했던 것이 아니라 내가 별 볼 일 없는 삶을 택한 건가 봐. 아빠는 나에게 내가 걔보다 잘났다고, 내가 걔보다 똑똑하다고 말해주지 않았지만 그것보다 훨씬 더 긴 여생 동안 별 볼 일 없는 나를 특별한 사람으로 만들어준 특별한 사람이었다. 꼭 깨우쳤을 때는 늦더라. 우리 아빠 너무 고맙다. 나를 특별하게 만들어준 특별한 사람. 보고 싶어. 춥다. 몸을 웅크리며 내 옆을 걷던 그 애가 말했다. 오랜 시간을 함께했지만 여전히 표현을 서툴러서 먼저 손을 잡지 못하는 사람. 선뜻 먼저 다가와 안아주지 못하는 사람. 예를 들면 떡볶이 먹고 싶다라는 쉬운 말도 매콤한 것이 먹고 싶지 않냐며 되려 나에게 물어보곤 했다. 가끔 내가 그 의도를 알아차리지 못해서 무심한 듯 답하면 금세 속으론 뾰로통했던 적이 한두 번이 아니었을 것이다. 하루는 그 애가 퇴근을 하고 술이 마시고 싶다고 말한 적이 있다. 술을 즐겨 마시지 않는 그 애는 그날따라 연거푸 2잔을 들이키고 정말이지 죽고 싶다는 말을 서슴없이 내뱉었다. 난 그의 표정을 한번 훑어보고 잔을 부딪혔다. 다 그렇게 사는 거지. 분명 죽고 싶다는 말이 그 의미 자체의 죽음을 의미하는 것은 아니었을 것이다. 그렇다고 죽고 싶다는 표현보다 조금은 가벼운 표현으로 힘들다는 막연한 투정을 한 것도 아니었을 것이다. 그때 나는 그렇게도 몰라줬지만 죽고 싶다는 말은 행복하게 살고 싶다는 다짐과 한숨이었을 것이다. 그날 거리에서 춥다는 말과 함께 뿜어져 나온 그의 한숨은 평소의 한숨보다 갑절은 짙었다. 하지만 나는 어리석게도 춥다는 그의 말에
그러게 라고 답했다. 우리가 사는 세상이 그러하다. 죽고 싶다는 말은 그 말 그대로의 죽고 싶다는 말이 아니라 이제는 행복하게 살고 싶다는 소망이다. 헤어지자는 말은 더 사랑받고 싶다는 것이며 춥다는 것은 따뜻해지고 싶다는 바람이다. 나는 그 아이가 어느 날인가 쉽게 뱉어냈던 헤어지자는 말에도 사랑한다며 그의 집 앞으로 달려가 있는 힘껏 안아주지 못했다. 나는 그 여느 날과 같이 그에게 눈치가 없는 사람으로 남겨졌던 것이다. 춥다고 말하는 그의 손을 이 차가운 손으로나마 꽉 잡아주었다면, 죽고 싶다는 그의 말에 내가 옆에 있어줄게 라며 좁은 어깨라도 내어줬더라면, 헤어지자는 말 한마디에 서슴없이 집 앞으로 달려갔더라면, 그랬더라면 어땠을까? 사랑은 언제나 후회를 남긴다. 이기적이게도 후회를 남긴다는 것이 때로는 그만큼 성장했다는 것을 의미한다고 믿었다. 다음 사랑이 있다면 그에겐 해주지 못한 많은 따뜻함을 말해주고 싶다. 내가 이 후회로 인하여 배운 것들로 말이다. 아, 이런 생각을 하는 도중에도 마음 두 켠 즈음에는 그 아이가 떠오른다. 나는 오늘 다음 사랑을 이야기했지만 다음 사랑이 있다면 그 사랑은 다름 아닌 당신이었으면 하는 나의 마음. 다음 사랑은 한겨울밤 군고구마처럼 따뜻한 온기로 대해주고 싶다. 당신에게로 달려가 따뜻한 온기가 되어주고 싶다는 말이다. 아버지의 소주잔은 그 어느 포장마차에 있는 잠보다 무거워서 새벽마다 나의 선잠을 깨울 듯이 요란스러웠다. 탕, 탕. 소리를 내며 비워지는 소주잔의 굉음이 거실을 가득 채울 때마다 채석 현장의 곡괭이질같이 무언가를 캐내려는 것처럼 날카롭게만 느껴졌다. 언젠가 내가 당신보다 힘이 세졌다고 느꼈을 때쯤에 당신의 어깨를 주무르는 나의 손엔 도저히 힘이 들어가지 않았다. 당신의 어깨와 목 사이에는 바위덩어리 같은 담이 걸려 있었기 때문이다. 아버지, 얼마큼이나 무거운 술잔을 들었던 거야. 아버지가 약해지기라도 한다면 당신을 대신해서 그 술잔을 들 수나 있으려나. 아버지, 무엇을 그렇게 꼭 쥐고 설불만치 놓아버리지도 못한 거야.